హాయ్ ఫ్రెండ్స్, ఇది చాలా ఇంపార్టెంట్ వీడియో. ఎందుకంటే మీ ఇంట్లో చిన్న పిల్లలు ఉన్నారా అయితే డెఫినెట్గా ఈ వీడియో చూడండి. ఎందుకంటే ముఖ్యంగా ఏంటంటే మీ దగ్గర వాషింగ్ మిషన్ కనుక ఉంటే, అదేవిధంగా మీ ఇంట్లో చిన్నపిల్లలు కనుక ఉంటే ఖచ్చితంగా ఈ వీడియో చూడండి. ఎందుకంటే వాషింగ్ మిషన్ ఆన్ చేసిన తర్వాత మీ ఇంట్లో ఉన్న చిన్నపిల్లలు అవి ఇవి ప్రెస్ చేస్తూ ఉంటారు. ప్రెస్ చేసినప్పుడు మీ వాషింగ్ మిషన్ యొక్క ఫంక్షన్ అనేది మారిపోతుంటుంది. లేకుంటే ఆ వాషింగ్ మిషన్ మీరు పూర్తిగా లాక్ చేయాలంటే ఖచ్చితంగా మీరు చిల్డ్ లాక్ అనేది వేయండి. ఈ చిల్డ్ లాక్ వేస్తే ఏంటంటే అందులో ఏ బటన్ ప్రెస్ చేసినా కానీ పిల్లలు కానీ పెద్దలు కానీ ఆ వాషింగ్ మిషన్ తన పని తాను చేసుకుంటుంది. దానికి ఎలాంటి డిస్టర్బెంట్ కాదు. ఒకవేళ మీరు చిల్డ్ లాక్ వేయకపోతే ఏమవుతుందంటే అందులో ఏ బటన్ ప్రెస్ చేసినా కానీ ఆ బటన్కు తగ్గ ఫంక్షన్ అయితే అది రన్ అవుతుంది. అలా రన్ కాకుండా ఉండాలంటే మీరు ఏం చేయవలసింది ఏంటంటే చిల్డ్ లాక్ వేయండి. చిల్డ్ లాక్ వేసినా కానీ మీ ఇంట్లో చిన్నపిల్లలున్నా పెద్దలున్నా కొంతమంది తెలియక అది ఉత్తినా కానీ అప్పుడు ఏది కూడా పనిచేయదు. మళ్ళీ మీరు చిల్డ్ లాక్ తీసేస్తేనే, అంటే చిల్డ్ లాక్ ఆఫ్ చేస్తేనే అప్పుడు ఆ చిల్డ్ లాక్ బటన్ అనేది ఆఫ్ అయిపోతుంది. అప్పుడు తర్వాత మీరు ఏ బటన్ ప్రెస్ చేసినా కానీ నడుస్తుంది. ఇది మెయిన్గా ఏంటంటే చిన్నపిల్లలు ఉన్నప్పుడు ఇది చాలామంది ఎక్కువ యూజ్ చేస్తుంటారు. ఎందుకంటే వారికి తెలియదు కాబట్టి, వారికి ఏ బటన్ దొరికితే ఆ బటన్ నొక్కుతారు కాబట్టి, అందుకోసమే ఇందులో వాషింగ్ మిషన్లో చిల్డ్ లాక్ అయితే ఆప్షన్ అయితే ఇవ్వడం అయితే జరిగింది. అందుకోసం నేను చెప్తున్నా, మీ ఇంట్లో చిన్నపిల్లలు ఉన్నా కానీ లేకుంటే మీ ఇంట్లో తెలియని వాళ్ళు ఉన్నా కానీ అది దొరికితే ఉంటే మీరు చిల్డ్ లాక్ అయితే వేయండి. ఈ విధంగా వేస్తే చాలా మంచిది. అదేవిధంగా మన ఛానల్లో వాషింగ్ మిషన్కి సంబంధించి అనేక రకాల వీడియోస్ అయితే అప్లోడ్ అయితే చేసిన, అవన్నీ కూడా చూడండి. అవన్నీ కూడా మీకు ఉపయోగపడేటివి. అదేవిధంగా ఏంటంటే జనరల్గా మనం వాషింగ్ మిషన్ మెయింటెనెన్స్ ఎట్లా చేయాలి, అదేవిధంగా వితౌట్ ట్యాంక్ లేకుండా ఏ విధంగా మనం వాడాలో వాటికి సంబంధించి కూడా వీడియో చేసిన. ఆ వీడియో కూడా మీరు పూర్తిగా చూడండి. ఎందుకంటే ఆ వీడియో మీకు డెఫినెట్గా ఉపయోగపడుతుంది. వాటిని ఫ్రెండ్స్ తప్పకుండా చూడండి. థ్యాంక్ యూ.